의대를 다니던 나는 해부학 수업을 듣고 있었다. 시험을 앞두고 있어 늦게까지 해부학실에서 친구들과 함께 공부를 하고 있었는데 애들이 피곤하다며 그만 집에 가자는 것이었다. 하지만 나는 아직 마무리할 게 있어서 지금 가기 애매해 친구들에게 나갈 때 경비 아저씨한테 해부학실에 학생이 있다는 말을 전해달라 부탁하였다. 그렇게 홀로 남아 실험을 해보는데 시간이 늦어서일까 혼자여서일까 유달리 시계 소리가 무섭게 들려왔고 괜시리 겁이 나 내일 와서 다시 해야겠다 생각하며 짐을 싸기 시작했다. 그때였다. 해부학실에 있던 비커가 떨어져 고요한 실험실에 크게 울려 퍼졌다. 깜짝 놀랐지만 창문이 열린 걸 확인하고는 그냥 바람 때문에 떨어져 깨진 거라 생각하며 마저 짐을 챙겼다. 문을 열고서 나가려 하는데 어쩐 일인지 문이 열리지 않았고 설마 경비 아저씨가 잠근 건가 생각했지만 밖에서 잠궈도 안에서 못 연다는 건 말이 안 되는 것이었다. 연거푸 손잡이를 돌려봤지만 역시나 문이 열리지 않자 나는 바깥을 향해 여기 사람 있다고 외쳐보았으나 소용없다는 걸 이내 알아챘다. 학교 측에 전화를 걸어보려 하였는데 역시 실험 도구가 떨어져 깨졌다. 아무리 바람이 분다 해도 연이어 떨어져 깨진다는 건 납득이 가지 않았고 점점 더 무서워지기 시작했다. 설상가상 어떻게 된 건지 휴대폰의 신호도 잡히지 않았고 이번엔 무기가 떨어져 깨졌다. 숨죽인 채 떨어진 곳을 바라보자 거기엔 사람의 형체를 보이는 검은 그림자가 서 있었고 그것이 점점 나에게로 가까워지고 있다는 사실을 알아챘다. 잠시 후 창문 사이의 달빛에 비춰진 검은 그림자의 모습은 좀 전까지 내가 실험했었던 죽은 시체였다. 장기와 뇌가 전부 노출된 모습으로 나에게 서서히 다가오는데 오금이 저려왔다. 문을 두드리며 여기 사람이 있다고 계속해서 외쳤지만 역시나 아무런 반응도 없었고 어느새 그것은 내 코앞까지 다가온 상태였다. 이대로 여기 있다간 잡힐 거란 생각에 그것과 반대로 뛰자 마치 그거 알고 있었다는 듯 기이한 소리를 내며 그것도 내가 뛰어간 곳으로 삽시간에 따라왔다. 그러더니 나에게 한마디 하였다. 하지만 너무나도 무서워 그것이 하는 말이 제대로 들어올 리 없었고 다시 반대로 뛰자 역시나 뒤따라와서는 더 큰 소리로 말했다. 뭘 그랬다는 것일까 생각하다 떠올랐다. 낮에 친구 놈이 시체에 장난을 친 것을. 나는 큰 소리로 내가 그런 게 아니라 친구가 그런 거다라고 말을 했다. 하지만 믿어줄 리가 없었고 그것은 순식간에 다가와 나를 쓰러뜨린 후 해부용 도구로 배를 가르더니 두개골까지 절단내기 시작했다. 특히 장기를 꺼낼 때 피비린내가 의식을 잃어가는 나에게도 선명하게 느껴졌다.